안녕하세요. 오늘도 여러분에게 따뜻한 목소리를 전해드릴 배우 박정철입니다. 전에 오랜만에 친구랑 통화를 했는데요. 유난히 평소보다 한숨을 많이 쉬는 것 같길래 야, 한숨 좀 그만 쉬어. 그렇게 힘드냐? 이런 말을 했었거든요. 근데 그 친구가 그러더라고요. 이렇게라도 숨을 쉬어야 조금은 풀린다고. 아마도 이런 분들이 꽤 많으실 것 같아요. 숨 돌릴 틈 없이 오늘 하루도 달려오신 여러분들을 응원하며 심들어TV 오늘의 이야기. 아이가 자꾸 눈을 깜빡거리며 이상한 소리를 낸다면 허금함허거인 이화정 시민 전문가의 글입니다. 아이가 하지 않던 행동을 갑자기 보이면 부모로서 여간 신경 쓰이는 게 아니겠죠. 특히 눈을 자주 깜빡거린다거나 킁킁거리는 소리를 내는 등의 모습을 보인다면 혹시나 우리 아이가 틱이 아닌 걸까 하는 걱정에 염려가 많으실 거라고 짐작이 됩니다. 이러한 행동들은 아마 본인도 모르는 사이에 반복해서 나타나곤 합니다. 의도하지 않은 상황에서 나타나기 때문에 스스로 인식하지 못하는 경우가 많은데요. 틱의 행동을 보였을 때 주변 또래 친구나 부모님이 너 왜 그래? 너 눈을 왜 자꾸 깜빡여? 라는 식의 반응을 보인다면 자신의 행동을 의식하게 돼서 심해지곤 합니다. 그렇기 때문에 아이의 틱 증세를 발견했을 때 부모님이 기억하셔야 할 첫 번째 태도는 봐도 보이지 않은 것처럼 행동하라 입니다. 이게 무슨 말인가 하실 테지만 틱은 아이들의 성장 과정에서 빈번히 관찰될 수 있는 증상이기도 하고 한두 종류의 틱을 하고 지나가는 아이들이 열에 3-4명 정도로 굉장히 많기 때문에 크게 걱정하지 않으셔도 됩니다. 시간이 약이라는 말처럼 자연스럽게 지나갈 수 있으니까요. 부모가 적극적으로 도움을 주어야 할 때는 아이의 틱 증상이 6개월에서 1년 이상 지속되었을 때입니다. 만약 아이 본인이 틱 때문에 힘들어할 땐 병원이나 가까운 상담센터를 방문하셔서 전문가의 점검을 받아보시길 바라겠습니다. 만약 그렇지 않다면 대부분 성장 과정 중에 자연스럽게 지나갈 것이므로 아이를 믿어주시길 바랄게요. 그리고 일상 속 아이의 모습에 더욱 집중해 주시기 바랍니다. 무엇보다 부모님께서 걱정과 불안한 마음을 잘 견뎌나가시는 것이 필요합니다. 오늘도 모든 부모님들을 응원하겠습니다. 지금까지 육아대대 박정철이었습니다.